প্রিয় ভিউয়ার্স, আপনারা জানেন যে আমরা প্রতিদিনও কিছু কিছু লাইভ আপনারা দেই। তাই তার আগে আজকেও আমরা যে লাইভো ঢুকছি, আমরা বর্তমানে আছি সিলেট দক্ষিণ সুরমার উসমানীনগর এলাকাত। অনেক প্রবাসী ভাই বন্ধু বা অনেক দেশর ভাই বন্ধু উসমানীনগর এলাকার অনেকেও চাইছইন যে আমরা সিলেটের ইত্যাদি টিভি উসমানীনগর এলাকাটা তুলিয়া ধরার লাগি। আমরা এর লাগি আজকে উসমানীনগর এলাকা থাকি ভিডিও বানাইলাম। গোয়ালাবাজারের উদ্দেশ্যে রওনা দিছি এবং আমরা গোয়ালাবাজার থাকি অন্য কোনো আপনারা যারা আছেন, তারা ধন্যবাদ, ধন্যবাদ। পুরুয়া বাজার, আমরা আছি পুরুয়া বাজার। অনেক ভাই বন্ধু অকলে কমেন্ট কররা, আমরা ফটো করাম, আমরা যেহেতু গাড়ি। আপনারা যদি এই এলাকার কেউ থাকেন, আমরা যে জায়গা দেখাইরাম, এই জায়গার নাম জানেন যে কমেন্ট করলাম, আর যে আমি এলাকাত আছি আমরা, আর যে আমি জামিল এলাকাত মফিজ মিয়া। আমরা আছি সিলেটের মহাসড়ক। অনেকদিন যাবত আমরা সিলেট ঢাকা মহাসড়ক হাইওয়ে রোড দেখাইলাম। আমির ভাই, আমির ভাই, আমির ভাই, ভাই, ভাই। উসমাননগর থানা। আমার দেখউক্কা উসমাননগর থানা। কার্যালয়। আপনারা অবশ্যই লগে থাকবা, আমরা আজকে আরো লাইভ আপনারারে দেখাইমু উসমানীনগরর গ্রাম অঞ্চলর অবস্থা কিতা, আমরা দেখানির চেষ্টা করমু। এখন আমরা দেখাইরাম উসমানীনগরর মধ্যে দিয়া যে রাস্তা, ঢাকা হাইওয়ে রোড। Station, অনেক পুরানা। ভাই বন্ধু অকল, দীর্ঘদিন থাকি শাদি মহল কমিউনিটি সেন্টার। ঐতিহ্যবাহী গোয়ালা বাজার। গোয়ালা বাজার আমরা ঢুকি গেছি অলরেডি, আপনারা দেখরা। গোয়ালা বাজার আছে। গোয়ালা বাজার এলাকা। আপনারা অনেকে হয়তো এটা হলো কি সামনে পরিচিত এবং আপনারা জন্মভূমি অনেক অনেক হয়তো প্রবাস আছেন। আমরা চেষ্টা করার এক নজরে ও চাচা, ও চাচা, ও বা, নয়াবন্দর কোন রাস্তা? আমরা নয়াবন্দরর রাস্তা বায় যাইমু। অগ্রণী ব্যাংক, গোয়ালাবাজার, রসমেলা। নয়াবন্দরর রাস্তা বায় আমরা প্রবেশ করলাম। বাই বাই দিলাইলাম হাইওয়ের উপরে। নয়াবন্দর কোন রাস্তায়? আব্দুল কায়ুম ভাই, thank you ভাই। ভাই, ভালা আছি, ভালা আছি ভাই। মোহাম্মদ ইসলাম নাকিরা। গোয়ালাবাজার, খাদিমপুর। উরুস মুবারক ও শুভেচ্ছা। দেখো আপনারা গ্রামের পরিবেশ, ওসমানীনগরর সুন্দর পরিবেশ, স্বপ্নবিলা, সুন্দর একটা বিলা। তো রাস্তার অবস্থা অনেক ভালা নায়। নীলাম এন্ড সন। এখানে সুন্দর একটা বাড়ি। ওসমানীনগর থাকি আমরা লাইভ করলাম। খুব সুন্দর একটা বাড়ি এখানে, খুবই সুন্দর চমৎকার ডিজাইন। আমরা এখন পানির সন্ধান পাইলাম। রাস্তাত কিছু কিছু পানি আছে দেখা যার অলরেডি। আমরা আজকে লাইভো আছি আমি আমির হোসেন সাগর ও আহমদ আলী। আপনারা দেখরা রাস্তাত পানি। রাস্তাত তো সম্ভবত আরো পানি আছিল, কিন্তু পানিটা কিছু কমাই গিয়া হয়তো রাস্তা কিছু ভালা দেখা যার। আমরা ওসমানীনগরর পানির অবস্থা এবং রাস্তাঘাট দেখার লাগি আজকে আমরা ওসমানীনগর আইছি। আমরার অনেক ভাই বন্ধু ওসমানীনগর দেখার লাগি অনেক সময় রিকোয়েস্ট করইন মেসেঞ্জারো, ফোন দিয়াও অনেকে কইন। তো আমরা চেষ্টা করার কিছুটা দেখানির লাগি। জানি না কতটুকু আপনারার ভালা লাগবো, তো কমেন্ট করলে আমরা বুঝতাম পারবো। আর শেয়ার করবা। আর একটা বিষয় আপনারারে জানাইয়া দেই, আমার সিলেটের ইত্যাদি টিভির প্রিয় ভক্তবৃন্দ যারা আছইন, আমার ভাই ও বইন অকল, সকলরে আমরা স্বাগতম জানাইরাম আমরার নতুন চ্যানেল অ্যাড অওয়ার লাগি। আমরা নতুন চ্যানেল আরেকটা বানাইছি, সাগর নিউজ। আপনারা ইংলিশে সাগর নিউজ লেখা সার্চ মারবা, SAGOR সাগর নিউজ লেখলে সার্চ মারবা। সার্চ মারিয়া পাইলে সাবস্ক্রাইব করিয়া রাখবা, বেল আইকনও টিপা দিয়া রাখবা। আমরা সাগর নিউজ চ্যানেলটা বানাইছি আপনারারে আরো নতুন নতুন কিছু তথ্য এবং নতুন নতুন কিছু ভিডিও, কিছু সুন্দর সুন্দর প্রোগ্রাম আমরা আপনারারে তৈরি করে দিবার লাগি। আশা করছি আমরা সাবস্ক্রাইব 500র কাছাকাছি গেলে গিয়া আমরা আপনারারে নতুন ভিডিওগুলা বানাইয়া দেওয়ার চেষ্টা করমু, শুরু করমু ইনশাআল্লাহ। আমরা যেহেতু নতুন ভিডিও, নতুন প্রোগ্রামগুলা তৈরি করমু, আমরা ইনভেস্ট করমু। ইনভেস্ট করার পরে যদি কেউ দেখে না, সাবস্ক্রাইব না থাকে, বন্ধু না থাকে চ্যানেলো, তাইলে তো ভিউ অইতো না, ভিউ না অইলে আমরার কষ্ট অইবো। এর লাগি আমরা চাইরাম, আপনারারে দাওয়াত দিরাম যে আপনারা সাবস্ক্রাইব করে ফ্রেন্ড অউকা। আমরা ইনশাআল্লাহ ইত্যাদি টিভির মতো আরো সুন্দর সুন্দর প্রোগ্রাম দিমু, গ্রামগঞ্জ, হাট বাজার, শহর, প্রান্তিক সব কিছু আপনারারে দেখাইমু। এই যে সুন্দর একটা পুষ্কুনি, এদিকে পানি দেখা যায়, পানি হয়তো অনেক বেশি আছিল, কিন্তু এখন হয়তো কমছে। পানি যেহেতু 2 দিন থাকি থুড়া থুড়া কমের। আমরা ওসমানীনগর এলাকার গোয়ালাবাজার বাজার থাকি নয়াবন্দরর রোডে আমরা ঢুকছি। জানলাম না গ্রামর নাম কিতা। রাস্তার বেহাল দশা, রাস্তা এটা রাস্তা নায়, এটা মরণ ফাঁদ, মরণ ফাঁদ। আপনারা দেখউক্কা যে রাস্তার যে পরিস্থিতি, এই এলাকাটা আসলে অধ্যুষিত এলাকা, প্রবাসী অধ্যুষিত, কিন্তু রাস্তার যে অবস্থা, প্রবাসী অকল দেশো আইলে রাস্তা দেখিয়া ডরাইয়া আর জীবনে আইতা নায়। এটা হইলে খাদিমপাড়া রোড, ইসবপুর। আমরা ইসবপুর মনে হয় আছি, লেখা থাকলাম ইসবপুর। বাজার কোন? নয়াবন্দর? নয়াবন্দর? নয়াবন্দর। কতখান? 6-7। ইবার পানি উনি কেমন করছে? গেছো না নি? ইবার পানি বেশি আছিল না নি? রাস্তাত দেখলাম পানি। ও, এই গ্রামর নাম কিতা? বড় ইসবপুর নি? আচ্ছা, আচ্ছা। সামনে কোন বাজার? সামনে আছে উমরপুর একটা। বাজার নি? আচ্ছা, তে যাও। আমরা বড় ইসবপুর আছি, সামনে উমরপুর বাজার। তারপরেও আপনারা দেখাইবার লাগে। আমার চিন্তা ভাবনা থাকে যে নতুন কিতা দেখা যায়, আপনারার চাহিদা কিলা মিটানি যায়। ও চিন্তা ভাবনা করিয়াও আমরা সবসময় প্রস্তুত নেই, প্রতিদিনও আমরা চিন্তা করি কোন এলাকা দেখাইতাম। রাজচন্দ্র সরকারি প্রাথমিক বিদ্যালয়। সুন্দর একটা ভবন দেখা যার, বাড়ি। খুবই সুন্দর ডিজাইন, রং, কালার। আমার ভাই অকল যারা কমেন্ট করা, মাইন্ড করবা না, আর রাগও করবা না। আমরা জাহিদ ভাই দেখছিলা কিতা দেখছি না, আমরা আসলে করতাম পারলাম না, রাস্তার অবস্থা খারাপ আর গাড়ি। তবে আপনারা কমেন্ট করউক্কা, আমরার ভাই বন্ধু যারা আছইন, একজনে আরেকজনে উত্তর দিবা। আর এদিকে আসলে পানি নাই, পানি নাই কইলেও সারে, কিছু পানি দেখছি আমরা পিছনে, আপনারা আমার শুনলাম যে এলাকার মধ্যে দেখাইলাম যে পানি, ধান আছে। তবে আমরা সামনে দিয়ে যাই, ইনশাআল্লাহ আমরা ওদিকে গিয়া সম্ভবত জগন্নাথপুরের বাড়ি মনে হয় যাওয়া যায়। আমরা দেখি বাড়ি ঘুরিয়া কতক্ষণ যাওয়া যায়, আপনারা দেখেন এটা। আর উসমানীনগর সীমানা কতটুকু আছে আমরা জানতাম না, যদি কোনো ভাই উসমানীনগরও থাকেন তাইলে আপনারা একটু কমেন্ট করিয়া জানাইবা। আমরার লগে আজকে যিনি কষ্ট কররা, গাড়ি ড্রাইভ করা, আমরার আপনারার জনপ্রিয় ভাই সাহেব, আহমদ ভাই। 028। কোন কথা এটা? না, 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 যাও। দেখউক্কা, আমার প্রবাসী ভাই বন্ধু যারা আছইন, আপনারা দেখউক্কা গ্রামর দৃশ্য, পরিবেশ, এই যে গ্রামর ধান ক্ষেত, রাস্তাঘাট, আসলে কত সুন্দর। এই যে সবুজ পরিবেশ, এই যে গ্রামের মুরগ, দেশি মুরগ, হয়তো দেখরা না বহুত দিন থাকি। টমটম গাড়ি, সুন্দর সুন্দর বাড়ি, মসজিদ, চমৎকার একটা মসজিদ, লামা ইসবপুর মসজিদ। কি সুন্দর একটা মসজিদ। আর গরমে তো ও তো ওবায়দি বাড়ি ঘরেও পানি আছে মনে হয়। ও তো ওবায়দি পানি আছে। এবং সুন্দর রোমান্টিক দৃশ্যর পানি। আমার রাস্তাত পানি, রাস্তার দুই পাশে পানি। ওবায় ও ভিতরে রাস্তা বায় পানি আছে দেখি, আর ওদিকে মনে হয় কিছু কিছু পানি আছে। যাই হোক, আমরা অনেকে জানতে চাইছিলাম যে ওসমানীনগরর অবস্থা কিতা, পানির অবস্থা কিতা। তো আমরা আজকে ওসমানীনগরর পানির অবস্থা আপনারারে দেখাইরাম। লগে থাকউক্কা, আর যারা ওসমানীনগরর আছইন, আমার ভাইসাব অকল কমেন্ট করিয়া জানাইবা আমরা কোন জাগাত আছি, কিলা আছি, কোন অবস্থায় আছি। আমরা তো আর চিনলাম না সব জাগা। ওই যে বাসাত পানি আছে, বাসার উঠানো পানি আছে, ওদিকে কিছু পানি দেখা যার এখন। লেদুসা। ভিতরে হয়তো বাড়ি আছে, সুন্দর বাড়ি। স্কুলো পানি আছে। দেখো, এখানে বড় স্কুলর মাঠ দেখিয়া আছে। তবে বিশেষ করে এই যে রাস্তার যে বেহাল অবস্থা, এটা খুব দুঃখজনক। অনেক সুন্দর বাড়ি এবং গেট, বিশাল বড় একটা বাড়ি। আমার এলাকার পরিবেশ দেখিয়া বুঝা যে এটা হইল গিয়ে অধ্যুষিত প্রবাসী এলাকা। এই যে গেটগুলা, বাড়ির রাস্তাঘাট এবং বাউন্ডারি। সুন্দর হোয়াইট। সুন্দর মসজিদ দেখলে এটা খারাপ হয়ে যাবে। HMB বাড়ি, HMB বাড়ি এটা। ওহ, বড় শান্তি লাগে, ঠান্ডা লাগে। সারা কোথায় ছিল, কোথায় ছিল। লাগে। গ্রামর রাস্তা তো সুন্দর রাস্তা। আমি অবশ্যই পরে দেখমু। আবার আমার বন্ধু বান্ধব যারা লাইনো আছইন, একজন আরেকজনের কমেন্ট দেখবা এবং উত্তর দিলে আমি খুশি হইমু। একজনে আরেকজনের উত্তর সুন্দরভাবে দিলে খুশি হইমু এবং আমারও ভালা লাগবো। আর আমি আপনারার লাগিও হয়তো ওই যে গ্রাম অঞ্চল আই, বিভিন্ন জায়গায় যাই, আমরা আরও দেওয়ার চেষ্টা করবো এবং আপনারা কমেন্ট করবা কে কোন এলাকা দেখতা চাইরা। আমরা কমেন্টের মাধ্যমেও আমরা বিভিন্ন এলাকাত যাই। এই উসমানীনগর এলাকা দেখার লাগি অনেকেও আমরারে কমেন্ট করছইন, যার কারণে তারার ভালোবাসা বা তারার ডাকো আমরা সাড়া দিছি। এই যে পানি আছে, দেখো, কিছু কিছু পানি দেখা যার, এখন কিছু কমছে পানি। এটা কোন বাজার? উসমানীনগর, উমরপুর বাজার। আমরা একটু লালা যাই, জামিয়া মাদ্রাসা, উমরপুর বাজার। যাও। উসমানীনগর উমরপুর বাজার, মোটামুটি অনেক বড় বাজার এবং প্রচণ্ড রোদ আছে, গরম আছে আজকে, যার কারণে মানুষ উনুষ রাস্তাঘাটও দেখা যার না। আমরা কয়েকদিন পানির সমস্যায় গ্রামগঞ্জ থাকি বারাইল গেছে না। আর আজকে থাকি, গতকালকে থাকি মোটামুটি যে রোদ আছে, এটা কওয়ার মতো কিছু নাই। এত সুন্দর রোদ, এত গরম। উমরপুর বাজার। এই যে রাস্তা যেটা আছে উমরপুর ডাকঘর, আমরা এই ডাকঘর অনেক মানে আস্তে আস্তে হারি যার গিয়া, ডাকর প্রতিও তো মানুষের তো আগ্রহ নাই। অনেক সুন্দর বাড়ি, কিছু কিছু পানি আছে ও এলাকাত, হয়তো আরো একটু বেশি আছিল, কমছে। ভাই, সিলেট কইব। আমার ভাই ও বন্ধু অকল, আমার প্রিয় ভাই যারা আছইন, প্রিয় ভক্তবৃন্দ যারা আছইন, তারারে আমি একটা রিকোয়েস্ট কররাম। আপনারা জানইন সিলেটের ইত্যাদি টিভিত সবসময় আমি আমির হোসেন সাগর আছি আপনারার লগে এবং অনেকটা মানে আগুয়াইছে আপনারার সহযোগিতা এবং ভালোবাসা নিয়া সুন্দর একটা বাড়ি দেখাইরাম। তো এই যে রাস্তাত পানি আছে, কিছু পানি আছে। একটু খাড়া অও, দেখি মাছ দেখি। ভাই, পানি কমছে নি? পানি বাড়ের ভাই। ইয়া আল্লাহ, ই কিতা কইন? ও, দারুণ মাছ তো। দুইজনে বাটিয়া নি? একটু সাইড করো, সাইড করো গাড়ি আর। না, না, না ভাই, তুমারে তুলতাম না, জীবনে তুলতাম না। ইটা তো ছোট ছোট মাছ নানি ভাই? দেখি। ওহ, দারুণ মাছ। ইটা গ্রামীণ মাছ। আমার তুলল না। কোন বাড়ি? রাস্তা আছে নি ভাই? পানি বাড়ের নি? পানি বাড়ের। পানির গতি কমের। হ্যাঁ? পানির গতি কমের, কিন্তু পানি বাড়ের। গতি কম আছে। ইটা উমরপুর নি? সামনে আমরা কোন জাগাত যাইমু? কোটালপুর, মাউনপুর, সরি, কোটালপুর, আবসপুর, ফৌজপুর, নিউ মার্কেট। ইটা কিতা মাটিখাড়া নি? মাটিখাড়া প্রাথমিক বিদ্যালয়, সরকারি প্রাথমিক বিদ্যালয়। নয়াবন্দর সম্ভব না হইতে পারে। পানি, পানি, সব। প্রচুর পানি। আপনারা দেখউক্কা যে এইদিকে পানি দেখা যার এবং এলাকার মানুষের কাছে যেটা জানলাম যে পানি বাড়ের। সায়েদ আব্দুল কাইয়ুম লেখছইন, "প্রিয় সাগর ভাই, আসসালামু আলাইকুম। ড্রোনের মাধ্যমে সিলেট শহর ও আশপাশ চমৎকার দৃশ্য ধারণ করে বাংলাদেশের সবচেয়ে সুন্দর ও আধুনিক শহরটিকে দেশ ও বিদেশে দেখানোর জন্য, দেখানোর সুযোগ, প্রবাসী ভাইদের দেখানোর সুযোগ দিন।" ধন্যবাদ ভাই, আমরা চেষ্টা করিয়ার আপনারারে দেখাইবার লাগি আমরার প্রিয় শহর সিলেট, আমরার জন্মভূমি সিলেট। আমরা আপনারারে দেখানির লাগিও এত দূর দূরান আই, আপনারার ভালোবাসা লইয়া। মাটিয়াখাড়া প্রাথমিক বিদ্যালয় আপনারা দেখউক্কা, এবং আমরা খবর পাইলাম যে ই আশপাশ যে গ্রাম, ই গ্রামো পানিবন্দী মানুষ আছইন, সব জাগাত পানি। তো যদিও আমরা রোড সাইডে পানি পাইছি না, কিন্তু এখন হয়তো পানির ভিতরে আইয়া আমরা ঢুকি গেছি। কই বা? কই? ওয়ালাইকুম, কই ঘুমো নি এবো? ওই। আমি তো উমরপুর। কোনান আইতাম আমি? গাড়ি যাইবো, মোটরসাইকেল লইয়া যাওয়া যাইবো নি? তে আইমু কিলাতে? হ্যাঁ? হ্যাঁ। হয়। ওই উমরপুর জোরনো আছি, ওই যে মাটিখাড়া স্কুল আছে না, স্কুলর সামনে। আচ্ছা, তুমি বারো, এইরকম। হ্যাঁ, প্রিয় ভিউয়ার্স সকল, আপনারা যদি আমরার ওই যে সাগর নিউজ, সাগর নিউজ সাবস্ক্রাইব করছি ভাই, thank you Abul Kashim. Thank you আপনাকে সাবস্ক্রাইব করার লাগি। এবং আমি আশা করমু আমরা সাগর নিউজর ভিডিওর লিঙ্কটা আপনারা আগুয়াই যাও, আগুয়াই যাও, গাড়ি বা সাইড করো। ইয়া, তাই গেলাম, আমি তো উঠতাম পারি না। বেশি নিচা হালকা। এগুলো দেখে। কামাই গেছে। আমরা পানি দিয়া যাচ্ছি ভাই অকল। এখন বাড়িত তো ওগা পানি আছে, ও বাড়িত পানি আছে। জাহেদ খান লেখছইন, নৌকা লইয়া যাউকা ভাই। ভাই, নৌকা একটা দেখছইন নি এখন পর্যন্ত? আমরা দেখো, গো, গরো পানি, গরো পানি, উসমানীনগর। কোনো বাড়ি ঘরো পানি। নৌকা তো ভাই নাই, নৌকা থাকলে তো আর কোনো কথাও আছে না, মজা করি লাইভ করতাম ভালা মতে। তো নৌকা তো পাই না আমরা এলাকাত, বিভিন্ন এলাকাত যাই। আসলে তো নৌকা তো কমি যায়। প্রত্যেকটা এলাকা বাদে রাস্তাঘাট হয়ে যায়, নৌকা কমে যায়। মোটরপুর মাঝে বাড়ি, মাঝে বাড়ি। ইয়া, পানি আর পানি, ইয়া, পানি, দেখো, হাওরর মতো পানি এডে গেল। যাই হোক, আমার প্রিয় ভাই ও বন্ধু অকল যারা প্রবাসী আছইন, তারা হয়তো আশা করছিলা যে আমরা উসমানীনগর এলাকা দেখাইতাম, তো আজকে চেষ্টা করলাম উসমানীনগর থাকি দেখানির লাগি। কতটুকু পারলাম, সার্থক অইব কিনা জানলাম না, তবে আপনারার কমেন্টের মাধ্যমে, ভালোবাসার মাধ্যমে আমরা, চেয়ারম্যান মোহাম্মদ আমিন উদ্দিন, আমরা কমেন্ট করুক আর শেয়ার করুক, আর বেশি বেশি ভিউ করলে আমরা ভালা লাগে, আমরা কষ্টটা সফল হয়। তো এর লাগি ভিউ অইতে অইলে আপনারা যদি শেয়ার করেন একটু কষ্ট করিয়া, আমরারে মায়া করিয়া, তাইলে ইনশাআল্লাহ আরো বেশি ভিউ হইব। মসজিদ, এত সুন্দর সুন্দর মসজিদ উসমানীনগর এলাকা, আসলে এটা খুব সুন্দর ডিজাইনর। আমি আবারও করে আমার অন্য ভাই যারা আছে, সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আমরা সাগর নিউজ চ্যানেলটা আপনারার লাগিও বানাইছি, একটু নতুন চিন্তাধারা নিয়া বানাইছি। আপনারারে সুন্দর সুন্দর কিছু দৃশ্য আমরা দিমু লালা যাবে। এই খুব সুন্দর একটা বাড়ি আপনারা দেখউক্কা, অনেক সুন্দর একটা বাড়ি, কিন্তু পানি চাইরোদিকে, চমৎকার লাগের বাড়িটা। আপনারা দেখরা অবশ্যই। হামাইতায় নি? এই ভাই একটু দিন যাই। খুবই সুন্দর দৃশ্য, আপনারারে কিতা দেখাইতাম, খুশি লাগের, অনো রাখো, কিলা করে। একটু এই রাখো, সেমাত রাখো। আমরা একটু দেখাই, দেখলে বুঝবা, এটা একটা মানে, কিতা কইতাম, পর্যটক এলাকা লাখান লাগের, সুন্দর আছে। জায়েদ, নৌকা লইয়া যাও ভাই, নৌকা তো নাই, কি ধরো? বন্ধ করো, স্টার্ট বন্ধ করো। খুব সুন্দর দৃশ্য। আমরারও সুন্দর লাগের, আশা করি আমরার ভাই বন্ধুরও সুন্দর লাগবো। হ্যাঁ। এটা কোন জায়গা ভাই? কটালপুর। পানি বাড়ছে না কমছে? কালকে তো কিছু মনে হয় বাড়ে না। বাড়ে? দিনা জেলা আছে। জেলা আছে না? কেসে খালি বাড়ছে না। আজকে আজকে না কেউ কেউ কিছু বাড়ছে দিলে। বাড়ছে না? লামো একটু দেখাও, ও সাইডে বাড়িগুলা দেখাও। আমরা আছি কটালপুর। কটালপুর নানি ভাই? কটালপুর, এটা শুরু নি কটালপুরর নাকি দা? কোনটাই শুরু নি? তাইলে সুন্দর পরিবেশের মাধ্যম দিয়া কটালপুর গ্রাম শুরু অইছে, আপনারা দেখউক্কা। আসলে এটা দেখলে বুঝা যার নি কটালপুর করি না, আমার কাছে মনে হয় না যে এটা কটালপুর, এটা মনে হয় যে খুব সুন্দর কোনো পর্যটন এলাকাত আছি আমরা। খুবই সুন্দর বাড়ি। ধরো। দেখাও আমরা বন্ধু বান্ধব হকলে দেখউক্কা। চাচা, ইটা কিতা উসমানীনগর পড়ছে নি? আমি সঠিক জানলাম না রে বাবা, আমার বাড়ি আরো বড়। অনেক সুন্দর বাড়ি। মেইন রোড, কোটালপুর। গাড়িগুলা যার, আপনারা দেখউক্কা, খুব সুন্দর গাড়ি রাস্তা। মাঝে মধ্যে ভাঙ্গা আর কি, একটু কষ্ট অয় আইতে, এরপরেও তো আওয়া লাগে আপনারার দেখানির লাগি। Welcome to love. Thank you, ভাই। ভাই, নৌকা তো নাই, নৌকা ছাড়া যাইতাম কিলা? নৌকা অইলে তো ভালা অইতো। জি। জি? জি। ইয়া, যে কষ্ট করলাম আমরা। ওদিকে ওই যে বাইক দিয়া যাইতার বা রাস্তা কিছুটা কিতা আছে, আর এদিকে যাইতার না। স্কুল পর্যন্ত যাইতার বা? প্রাইমারি স্কুল পর্যন্ত যাইতে পারবা। ও ভাই। জি। বাইক দিয়া বড় ধরবো পানি বাস। আগামী বছর কিতা বুঝো? এই যে মাছ মারলাম। তুই মাই মলে মাছ মারতে না, দেখ। বিল্ডিং একটা বানাইতে পারবো, সিলেট টাউন। দেখলো, খাটা দেখো আমি ভাই। মুরাদ। মুরাদ। এ হাসলা দিল। ও, বহুত বড় ডেঞ্জার। ওই, যে মাছ মারলাম, খুব আরামে ছিল, বা খুব সুখে আছি। যে মাছ মারলাম, আগামী বছর এই, এটা কিতা না, এটা এ ফান কইরা করছে আর কি, এ পানি আজকে আইলো, পানি আইলো কিলা? মানে, সাংবাদিক এখন পানি আইলো কিলা আমি কই? ওই, না, হিগু জেলা ওগুলা মারতাম আমি। এ আবার জেলা প্রশ্ন ওগুলা মারতাম। এটা কয়, "ইয়া আল্লাহ, বাতিজা, আমি কিতা জানি না রে বাতিজা। আমি যাই 2টা 2:30টার সময় এসে পেশাব করা, পেশাব করে গিয়া ঘুমাইছি। ঘুমাইছি না নি, আর তোমার খাইছে কই? পেশাব করে ঘুমাইছি, আর সময় আমি তো ওলা। তোমার খাইছে কই, আমি পেশাব করে বলে বাতিজা, রাস্তায় গান বাজছে, পেশাব করে বলে বাতিজা। ইয়া আল্লাহ রে বাতিজা, আমি কোনটা জানি না রে বাতিজা।" Hello, hello. আপনারা দেখউক্কা আসলে, গুগল ম্যাপ আহমদ ভাই লগে আইছইন। হয়, আহমদ ভাই লগে আইছইন। তারপরে ও বড় ভাই সিলেট, নামটা বালা করি লেখউক্কা। আচ্ছা, ঠিক আছে, আমরা ক্যাপশন দিছি, এটা যদি ভুল হয়, এটা ঠিক করমু। আপনারা একটু শেয়ার করউক্কা, লাইক দেউক্কা। আর আমরা যেটা আগে কইছিলাম, সাগর নিউজ চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। সাগর নিউজ চ্যানেল। আমরা এই ধরনের সুন্দর সুন্দর ভিডিও এবং নতুন কিছু প্রোগ্রাম দেওয়ার লাগি আমরা আগ্রহী, যার কারণে নতুন একটা চ্যানেল করছি। মাহরে নিজাং ইবা, ইবা যে সুন্দর লাগের, অয় বইন যে সুন্দর লাগের। আপনারা শেয়ার করবা, ভিডিওগুলা শেয়ার করবা বেশি করি। আব্দুল রফিক ভাই, world you go to? সুন্দর একটা জায়গা আমরা দেখাইলাম আপনারারে। আমরা চেষ্টা করমু আগামীতে সামনের দিকে আরও কিছু দেখাইল যায়নি না কিতা। মোটামুটি আমরা 1 ঘন্টার কাছাকাছি, তবে আমরা আরও লাইভ দিমু, আপনারা লগে থাকবা। যদি কোনো কারণে নেটওয়ার্কের প্রবলেমে আমরা লাইভ কাটে, তাহলে আপনারা লগে থাকবা, আমরা আবার লগে লগে লাইভে ঢুকমু। মোহাম্মদ আব্দুল, কোন জাগাত দেখাইরা? এটা উসমানীনগর নি ভাই? উসমানীনগর উপজেলা। আর গ্রাম? কটালপুর। আচ্ছা, আচ্ছা। আপনারা দেখরা এখানো গেইট আছে, গেইটো কটালপুর লেখা আছে। আমরা অন্যদিকে যাই, পানি কমছে নি? আমরা এদিকে তো শুনলাম যে কালকে পানি কিছু কমছে, আজকে আবার বলে কিছু বাড়ের পানি। কোন রাস্তা? ওবাদি গিয়া নি? যাও, সামনে যাও। যাও। কোন রাস্তা বাদি এটা? যাও, ডাইনে যাও। ওবায়দি নি? আমরা চেষ্টা করি আর আপনারারে দেখাইবার লাগি। দেখউক্কা, প্রচুর পানি। আমরা চেষ্টা করি আর যে পরিবেশ এবং পানি, উসমানীনগরর পানির অবস্থা কিতা দেখানির লাগি। এই যে গ্রামগুলাত কিন্তু পানি, যেহেতু সুন্দর সুন্দর বাড়ি, এই যে গ্রামর ভিতরে একটা বাড়ি দেখরা আপনারা, অনেক সুন্দর, এত সুন্দর এলাকা। এই যে যেদিকে কাটো আগুয়া, ও দেবো, জয় ধরে লিছে, গাছ, কারেন্ট গোটা ধরে লিছে, না? ও মুরব্বি খান দেবো। রাস্তা তো পানি আছে, ওরা। ওরা দেবো। জয়দা কোন আমার দেখাইতাম না। জয়দা। জয়দা। জায়গার নাম। দেখরা বাড়ি ঘরো কত পানি দেখউক্কা আপনারা। খুব সুন্দর সুন্দর বাড়ি। যে যাওয়া যাইব। জি না, মনে হয় না। কইতাম পারলাম না। আমরাও আইরাম। জি। জি ভাই, উসমানীনগর আইছি, কোটালপুর। আমরা উসমানীনগর কোটালপুর আছি। আপনারা দেখরা রাস্তাত প্রচুর পরিমাণ পানি এবং গ্রামও খুব পানি। দেখরা পানির অবস্থা খুবই ভয়াবহ। রাস্তার উপরে পানি। নয়াবন্দরর যে রাস্তা, রাস্তা আমরা দেখাইরাম আপনারারে, দেখউক্কা পানিয়ে রাস্তার অনেক জাগাত পানি, সামনেদি আরও বেশি পানি, যতটুকু জানলাম আমরা এলাকার মানুষর গেছ থাকি। যাও। আপনারা বেশি করি শেয়ার করউক্কা। আগুয়াও, আগুয়াও। যাও বা, ঠান্ডায় যাও না। রাস্তার উপরে পানি, পুরা রাস্তাত পানি আমরা দেখিয়ার। প্রচুর পরিমাণ পানি এখানো। হ্যাঁ, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে দেখাইরাম সিলেট উসমানীনগর থাকি পানির দৃশ্য আপনারা দেখরা এবং সাথে আছইন। আমরা আজকে লাইভ আরও বেশ কয়েকটা দেখাইমু, আপনারা লগে থাকবা অবশ্যই। থইয়া যাইবা না। আমরা দেখি কতটুকু আপনারারে পানি দেখাইল যায়। আমরা সর্বোচ্চ চেষ্টা করিয়ার দেখানির লাগি। দেখরা এখানো প্রচুর পরিমাণ পানি এবং এই বাসার ভিতরেও পানি আছে। আমরা হয়তো রোড সাইডে পানি পাইছি না, এই সাইডে পানি পাইরাম। তো আজকে আরও একটা কথা কইরাম আপনারারে, এর আগেও কইছি যে আমরার নতুন চ্যানেল যেটা আছে, নতুন চ্যানেলর নাম অইলো গি সাগর নিউজ। সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আমরা অউ ধরনর প্রোগ্রাম, আরও সুন্দর সুন্দর প্রোগ্রাম গ্রাম অঞ্চল শহর থাকি আমরা আপনারারে দেওয়ার চেষ্টা করমু। আশা করি আপনারা সাবস্ক্রাইব করবা। আর কিছু নতুন নতুন প্রোগ্রাম আমরা বানাইতাম আশা করছি। এই প্রোগ্রামগুলো আমরা আপনারারে দিমু, যদি কিছু সাবস্ক্রাইব অই যায় তখন আমরা ইনভেস্ট করিয়া কিছু প্রোগ্রাম বানাইমু, সুন্দর সুন্দর প্রোগ্রাম। অউ চিন্তাধারা নিয়াউ আমরা সাগর নিউজ চ্যানেলটা করছি। আশা করি সাগর নিউজ চ্যানেলটা আপনারা সাবস্ক্রাইব করতে ভুলবা না। ইংলিশে লেখবা SAGOR সাগর, স্পেস দিয়া NEWS নিউজ, সাগর নিউজ লেখিয়া আপনারা সার্চ করিলিবা। সাগর নিউজ সাবস্ক্রাইব করছি ভাই, thank you Abul কাশেম ভাই। আবুল কাশেম ভাই, আমরার বন্ধু বান্ধব যারা আছইন সবরে আপনে সহযোগিতা করউক্কা, তারারে হকলরে কউক্কা যে আমরা সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবার লাগি। আপনারা লগে থাকউক্কা, আমরা 1 ঘন্টা অই গেছে, আমরা লাইন কাটিয়া আবার লাইনো ঢুকরাম, নয়তোবা হঠাৎ করি অটোমেটিকলি লাইন কাটি যিবো। আপনারা যাইবা না, আপনারা আমরার লগে আবার ঢুকবা। আমরা এখন যে জাগাগুলা বায়দি আইছি, এই জাগাগুলা সম্পূর্ণ পানি থাকবো এবং বাজারও এটা পানি থাকবো। এটা যতটুকু আমরা খবর পাইলাম। এখন বর্তমানে আছি মির্জা শহীদপুর এলাকাত, মির্জা শহীদপুর। আমরা গেটটা দেখাই, আমরা আপাতত লাইন কাটমু, কাটার 1 মিনিট 2 মিনিটের ভিতরে আবার আমরা ঢুকমু লাইনো। মির্জা শহীদপুর এলাকা। Thank you ভাই, আপনারা লগে থাকউক্কা, আমরা আবার ঢুকরাম লাইনো, আবার ঢুকরাম, লগে থাকউক্কা।